안녕하세요. 엑소 카이입니다. 제가 요염하게 이름 쓰기를 해보겠습니다. 카이. 요염하게. 네. 네. 어우. 야. 와. 야. 감사합니다. 한글로 써야 돼요? 당연하죠. 영어로 아니고. 저거 너무 어려워요. 영어로 써도 돼요? 네. 뭐야? 감사합니다. 나 샴페인 여기 보니까. 네, 안녕하세요. 엑소의 찬열입니다. 제가 엉덩이로 이름을 쓰겠습니다. 획수가 좀 많은데. 감사합니다. 와, 제대로 썼다 이거. 나 화끈하게 한번 써줄게. 아니, 이름 말하고 써야죠. 나책 한 글자 안 돼. 좋다. 나 빨리 할게. 저 한 글자로 쓸게요. 영어로 해. 아, 왜요? 영어로 해. 영어로 해. 네, 한글로 네. 세 글자요? 네. 안녕하세요. 엑소의 루하입니다. 저도 엉덩이로 저희 이름을 쓸게요. 각 잡혔다. 대박이다. 와. 진짜 잘한다. 와, 진짜 있는 거야, 지금? 네. 대박. 네, 안녕하세요. 엑소 레이. 미치겠다. 레이라고 써야 돼요? 레이. 레이입니다. 저도 엉덩이로 이름 쓰게요. 간다. 레. 오. 이. 오. 깔끔하다. 한자로 써야 되는 거 아니야? 잔인하시네요, 이게. 와, 한자로 써요. 원래 용목으로 써야 되는데 제일 편해요. 세훈이 엉덩이 큰 거 봐. 저 바지 꽉 끼는 거 같은데. 세훈이가 나름 펑퍼지면. 세훈이가 펑퍼지면. 네. 진짜 펑퍼지면. 저도 세훈만 쓰면 되죠? 오세훈 해야지. 오세훈. 해. 김종희 쓰고 갔대. 정말요? 카이가. 정말. 오세훈 써야 돼, 우리는. 네, 안녕하세요. 저도 실패해가지고 엉덩이 이름을 쓸게요. 오. 살아있네. 살아있네. 오. 세. 아이고. 오. 세. 디테일해. 짧고 길고 긴 거. 이것도 있어. 이거 밑에 어떻게 세워? 더 내려가. 땅 파. 봐. 주저앉아, 세훈아. 훈. 감사합니다. 카이는 두 글자만 썼다는 거. 카이로. 아 진짜요? 네. 나 진짜. 엑소 시윤입니다. 저도 실패해서 엉덩이로 이름을 쓰겠습니다. 영어로 쓸까요? 한글로 쓸까요? 한국어. 한글로. 네, 시작하겠습니다. 야, 뭐죠 저거? 뭐야 이거 전직이야. 뭐 하는 거야? 잠깐 이거 진짜 아니야. 내 말이야. 진짜. 너 아니야. 엉덩이 힘들어하는 게 다 보여 이게. 와, 어필 쩔네. 엉덩이로 이러고 있어. 나는 세훈이가 오버헤이트를 하면 밖으로 나간다. 이거 한자로 써야 돼. 대박. 1등이야. 야, 어필 대박인데요. 네 안녕하세요 백현입니다. 저도 실패했다네요. 네 시작해 볼게요. 뭐 터지는 소리 날것 같은데? 뭐가 터지는 소리 머리가 날것 안 같은데? 좋아가지고. 비읍. 백. 와, 야. 진짜 대박이다. 야. 와. 진짜 웃길 것 같아. 펑키체. 나올 것 같아. 펑키체 보고다 가야지. 네, 갈것 같아. 네, 안녕하세요. 엑소 첸입니다. 저는 사실 타와 함께 춤을 췄거든요. 근데 단지
정열적이지 않았다는 이유로 벌시에 걸려 쓰게 됐습니다. 그래도 이름이 한 글자라 참 다행이에요. 야야. 오. 시끄럽다. 왜 나름 다 잘 썼는데? 수고했습니다. 수고했습니다.